มาล้างเด้อ มาล้างของเด้อ ขายมาแล้วก็มาล้าง เช้านี้ก็ขายไก่ ขายเสร็จก็ย่างไก่ ก็มาล้างของ ล้างกะละมัง ชีวิตพ่อค้าแม่ขาย งานอิสระ คือขายไก่ย่าง เอ้ยเนาะ ล้างสิ่งสกปรกให้ออกไปก่อน ทำคอนเทนต์เหมือนคอนเทนต์ล้างถ้วย ล้างกะละมังเรา ล้างถาดไก่ ล้างถาดไก่ งานประจำทุกเช้า ขายเสร็จก็ต้องมาล้าง ทำงานแข่งกับเวลา นี่ก็ใส่น้ำยา น้ำยาล้างถ้วยล้างชาม ใส่ไปเยอะๆ ให้ล้างสะอาดสะอาดหน่อยเนาะ ใส่ทุกอย่าง ใส่ทุกอันทุกอัน ให้ได้ล้างสะอาด นี่ใส่เข้าไป นี่เราก็มาขัดมาถู มาถูไป ไม่เป็นลูกจ้างใคร เป็นนายตัวเองพี่น้องเอ้ย ทำเอง ขายเอง ล้างเอง ล้างสะอาดหน่อย สะอาดวะ ข้างนอกข้างในให้เกลี้ยง น้ำยากำจัดคราบ สไลด์ ล้างให้ทุกมุม เช็ดถูให้ทุกมุมให้สะอาด แล้วทีนี้ก็ใส่ไก่ไปขายต่อตรงนี้ สะอาดหมดเลย ล้างที่คีบไก่ ล้างกับไก่ ไก่หนีบไก่ หนีบไก่ดำ เสร็จ ล้างด้วยน้ำเปล่าไปแล้ว แหลมเลย แล้วกรองน้ำยาออกให้หมด ถือว่าสะอาดใช้ได้ แล้วพริก จ้ะ แล้วก็กรองเสร็จแล้ว เรียบร้อย นี่ก็ซักผ้าเช็ดมือ ซักเสร็จแล้วก็ไปตากแดดให้แห้ง ไว้ใช้พรุ่งนี้ บ่มีแนวเฮ็ดพี่น้องเอ้ย เฮ็ดล้างถาดไก่ กะละมังไก่ให้พี่น้องเบิ่ง ตัดเสื้อผ้าขนหนู เช็ดมือพี่น้องเอ้ย ไว้ให้ลูกค้าเขาเช็ดมือ นี่ก็ออกขายแต่ดึกๆ พี่น้อง ขายแต่ตี 5 แล้วแล้ว 3 โมงกว่า คนหลายแหน่จักหน่อยมื้อนี้ ใครแน่ นี่ คนบ่มีบ่หลายกัน ช้าแหน่จักหน่อย 10 โมง 11 โมงแล้ว แต่มื้อเช้านี่ขายของ คนก็มีแหน่ ขายของบ่หลายครับพี่น้องเอ้ย ขายพอได้อยู่ได้ พอชีวิตอยู่ได้ไปมื้อๆ พี่น้องเอ้ยเนาะ บ่ร่ำบ่รวย แต่ก็อยู่ได้อยู่พี่น้องเอ้ยเนาะ สงสารชีวิตตัวเจ้าของ ต้องเป็นเจ้านายตัวเอง ทำงานแข่งเวลา ตื่นแต่ดึก ตื่นตี 3 ทำเสร็จก็ตี 5 ออกขายเนาะ เสร็จ ล้างด้วยน้ำเปล่า ล้างให้สะอาด กรองแอดกรองกันไหลออก ไม่มีอะไรทำ ไม่มีอะไรทำคอนเทนต์ก็นี่แหละพี่น้อง คอนเทนต์คือการล้างถ้วยล้างชาม ซักผ้า กินแล้วก็ถูบ้าน คอนเทนต์ประจำวัน เป็นงานตรงงานเลยพี่น้องเอ้ย ทำคลิปพี่น้องเอ้ย ทำคลิปลงเพิ่น เป็นงานเพิ่น มันก็สร้างรายได้ก็ได้พี่น้อง ก็ได้กระถางแล้ว มันจะเศร้าๆ อันนี้สร้างรายได้ครับ สอง อันนี้แต่ทีวีพี่น้อง แล้วซักผ้าสองผืน ผ้าเช็ดมือ ไว้ลูกค้าเช็ดมือตอนพรุ่งนี้เนาะ ขายไก่เสร็จแล้ว อันนี้ก็จะไปซื้อไก่พี่น้องเอ้ยเนาะ ไปซื้อไก่ คือแต่ว่ามันนั่งเว้ากับไผผู้เดียว นี่ อันนี้ สวนฟังอยู่ ที่รักของสายัณห์ ขายไก่ จะไปซื้อไก่พี่น้องเอ้ยเนาะ ขายไก่ ซื้อไก่ก่อน ล้างถ้วยล้างกะละมังเสร็จแล้ว กะละมังไก่ มันก็จะไปซื้อไก่ นี่กระเป๋า กระเป๋าตังค์ซื้อไก่ ไป ซื้อไก่ด้วยกันพี่น้องเอ้ย ใส่หมวกกันหัวเถิกด้วยกันพี่น้องเอ้ย แดดร้อน เอา ไป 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 ซื้อไก่ด้วยกัน เอาขวดน้ำมานี่เนาะ หื้อปลาก่อน นี่ผ้าตะกอน นี่รถประจำตำแหน่ง คลุมผ้าอยู่ แกะผ้าออกก่อน รถประจำตำแหน่ง ใช้ทุกวัน อุปกรณ์ทำมาหากิน พาไปซื้อไก่ คือรถ ซื้อไก่ ซื้อไก่ ไปซื้อไก่ด้วยกันเด้อ ตอบก่อนพี่น้องเอ้ย ไป ออกเดินทาง ซื้อไก่ก่อน ไป อุปกรณ์ไปซื้อไก่ คือรถคู่ใจของสายันเดิม ตามเราแล้ว วันนี้ออกเดินทาง ถือให้ต่อ ถือไว้ที่นี่ ถือไว้ให้ที่ เออ ถือไว้ส่องก่อน อันนี้แล้วก็จะออก มือที่มันตรงข่อยว่า เออ ไป เอาเดินทางก่อน ถือไว้ ไป เดินทาง ไปแล้ว ส่องทาง ส่องไป ส่องไป เออ โอ้ย ไปแล้ว รอดทางออกจากบ้านเช่า ไปซื้อไก่เลยเด้อ ไป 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 ไปซื้อไก่ด้วยกัน ไป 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 ซื้อไก่ ซื้อไก่ ไปแล้ว ไป ซื้อไก่จังหวัดนนท์พี่น้องเอ้ย ตลาดเขาจะปิดก่อน สายมาเขาก็ปิดนะ เอาตำหนิก่อนพี่น้องเอ้ย พ้อกันเด้อ ร้านไก่ย่าง ไปก่อนพี่น้องเอ้ย ไป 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 ไป